ครับ สวัสดีครับ พี่น้องครับ วันนี้พบกับครูอ้วนชวนกินนะครับผม วันนี้นะครับ แม่จ่มว่าอยากขนมเส้นครับพี่น้อง โอ้ย นี่ปลาทู น้ำยาปลาทูนะครับ ปลาทูจักโตครูเอ๋ สี่ สี่โต น้ำยาขุ่นๆเลยนะครับเนาะ เอ้ย แม่ตักก้นหม้อให้เบิ่งนะ โอ้โห เป็นไงครับพี่น้อง นี่ โอ้ นัวๆ นัวๆ ตับ เออ ตับ แล้วก็หยัง เลือดไก่ กึ๋นๆ กึ๋นไก่ ลูกชิ้นปลา เลือด แล้วก็มีเนื้อไก่ มีเนื้อไก่ด้วย ครับ เติม นี่ครับ นัวด้วยน้ ำ น้ำปลาร้า ปลาร้าปลาทู นี่ให้แม่มาซิมรสชาติ เดี๋ยวเรามาฟังรสชาติว่าเป็นยังไงครับพี่น้อง อันนี้สำหรับมื้ออื่นนะครับนี่ อันนี้สำหรับมื้อนี้ เอาคุณแม่ทักทาย FC ก่อน สวัสดีค่ะ ชวนกันมากินขนมเส้นเด้อค่ะเด้อ บ้านเฮาเอิ้นข้าวปุ้น ขนมเส้น ขนมปุ้น ขนมเส้น ขนม มื้อนี้อยากหลายค่ะ ก็เลยเสี่ยวให้ลูกพาไปซื้อมาเฮ็ด เพิ่งกลับมาจากแมคโครพี่น้อง โอ้ย เบิ่งดูขุ่นๆครับพี่น้อง เอ้ย เป็นไงบ้างแม่ แซ่บค่ะ มากินนำกันเด้อเด้อ เข้มบ่ รสปลาแรมพอดีค่ะ นี่ อันนี้ค่ำนี้มีตับด้วยพี่น้อง นี่ โอ้โหย แม่กินรักษามารยาทมากเลย เมื่อครู่วันนี้เอามือเซาแล้วครับ แม่กินก่อนผักนะครับเนาะ ฮัลโหล แล้วผักมันแล้ว ไหนครูเอ๋เอาผักมาโชว์ดู นี่นะครับ นี่ นี่ เอามา นี่ น้องเอ๋ถั่วอีแม่อันบ่ซอยมีบ่ มีแม่ เออ แม่อยากได้ถั่วแบบบ่ซอยนะครับเนาะ แม่มากัดให้ฟัง กล่อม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  มีแบบซอยบ่จ้ะ แม่กินผักหลายๆเว้ย ถั่วสด ๆ เด้อ มากินนำกันเด้อ FC เอ้ย มาเด้อครับพี่น้องครับ FC ครูอ้วนชวนกินนะครับเนาะ มื้อนี้พบกับ แซ่บจะบอกใคร แม่ครูอ้วนนะครับเนาะ น้ำยาปลานะครับ ปลาทูนะครับ พี่สาวครูอ้วนคนอยู่นนทบุรีนะครับ กินติดต่อกันเป็นสองมื้อสามมื้อ แม่ก็อยากนำบัดเนี่ยนะครับเนาะ แม่ก็สวน แต่ว่าแม่ว่า ให้แม่ไปฉีดวัคซีนมาก่อน แม่จั่งสิกินนะซั่นนะครับ มื้อนี้ไปฉีดวัคซีนมาแล้ว ฉีดแล้วตั้งแต่วันที่เท่าไหร่ครับแม่ ลืมแล้ว ตั้งแต่วันที่ 17 นะครับเนาะ ตั้งแต่วันที่ 17 วันที่ลืมแล้วค่ะ นี่ แซ่บบ่ อุ้ย ใส่ถั่วเข้าไปเนาะครับพี่น้องครับ นี่นะ แซ่บมากๆเลย กินให้สมอยาก จานขนมเส้นแม่ มื้อนั้นก็เฮ็ดแล้วนะครับ แต่ว่าแม่เอาไปกินน้ำยาขนมเส้นกินกับข้าวเฉยนะครับเนาะ ลืมกินขนมเส้นนะครับ นี่นะครับผม น้ำยาป่านะครับ เป็นน้ำยาอะไรนะเอ๋ น้ำยา ปลาทู น้ำยาปลาทูนะครับ ปลาอ่อน ใส่ข่าอ่อนพร้อมติ กระชายไหม อ่อนนี่แกบ่เจียวหรอก แม่กินเลยค่ะ ใส่ข่าใส่กระชายนะครับเนาะ ใส่อันตับมันสิคาว ต้องใส่ข่านำ แม่น ตับกิน เพราะฉะนั้นมันสิคาว น้ำยาแต่มันก็ต้องใส่ข่าเหรอเนาะ แสดงว่าเอกับเจพีทุกเช้าเห็นว่าใส่ข่า แม่นแม่ เราเห็น ใส่กระชาย เป็นความผิดของครูเอ นี่นะครับ ต้มข่าอ่อนๆใส่ กินข่ากินหยังไป หอม เป็นยารักษาสุขภาพเนาะ ไข่พร้อม ยา ตามประกันของเฝ้าไรไข่คือคือ นี่ เดี๋ยวพี่น้องครับ เดี๋ยวครูอ้วนนี่ไปซิมเบิ่ง นี่นะครับเนาะ อย่าเป่าซิม ให้แม่กินอิ่มก่อน เออ ครับ เอาแม่ บอกลา FC หน่อยครับ ครูเอไปยืนใกล้ๆแม่หน่อย หายอยู่ นั่งลงเจ้า ชึบ โอ้ย แม่เอาตีนเจ้า อ้าว บอกลา FC หน่อยครับ มาเด้อค่ะเด้อ เอฟซีเด้อ มากินนำกันเด้อ คันบ่มามื้อนี้มื้อลุ้นก็ได้ค่ะ มื้อลุ้นนี่เป็นน้ำยาหยัง มื้อลุ้นนี่เป็นน้ำยาหยัง น้ำยาหยังกะซ่าง มากินนำกัน โอเค แซ่บ มื้อนี้กินเหล้าก่อน แม่น เอา แม่อวยพร อวยพรพี่น้องนะครับ ค่ะ ปีใหม่นี่ก็ให้มีความสุขความเจริญทุกคนทุกคนเด้อค่ะเด้อ เจริญรุ่งเรือง อายุยืนยาวคือขนมเส้นมื้อนี้เด้อค่ะเด้อ โอเคครับ เอาบ๊ายบายเอฟซีครับ บ๊ายบายครับ